ދެން މި ވެގެން އުޅޭ ގޮތެއް ކިތަންމެ ބައިވަރު ފައިސާ ހުއްޓަސް އަދި އިޤްތިޞާދީ ގޮތުން ކިތަންމެ ރަނގަޅަށް މެނޭޖް ކުރަން ނޭނގެންޏާ ދެން ދިމާވާނެ މައްސަލަތައް މި ދިމާވެލަނީ. އަޅުގަނޑު އާއްމު މީހަކުހެން އެއްޗެހި ގަނެގަނެފަ ދެން ވޮލެޓު ބަލާއިރު އެއްޗެއް ނެތުނީމާ ދެން މި މަހު ނުކައޭ ތިބޭނީ. އެގޮތަށް އެ ފިނޭންސް މެނޭޖް ކުރަނީ ކިހިނެއްތޯ؟ ދަރަނީގެ ހާލަތާ، މާލީ ހާލަތާ ހުރިހާ އެއްޗެއް އޭރު ޑޮކްޓަރ މުއިއްޒަށްވެސް އަޅުގަނޑުމެން ހަމަ ބަރާބަރަށް ދިމްޔާތަށް ގޮސް ޕްރެޒެންޓޭޝަނެއް ވެސް އަޅުގަނޑުމެން މިނިސްޓްރީ އޮފް ފިނޭންސްގެ ސްޓާފުން ދިން. އަމީރުމެންގެ ސަރުކާރުގަ ވަޒީފާ އެ ތުހުމަތު ކުރޭ ވަރަށް ދެވިފަ ހުންނާނެ. އަދި އާއްމު ރައްޔިތުންނަށް މި ވިސްނާދެނީ ދައުލަތުގެ މާލީ ހާލަތު ވަރަށް ރަނގަޅޭ. އެހެން ނޫންހެއްޔޭ ކުރިން އެއް މިނިސްޓްރީ ހުރިތަން ދެ މިނިސްޓްރީއެއް ވެފަ ކޮންމެ މިނިސްޓްރީއެއްގަ އަނެއް 40އަކަށް ޕޮލިޓިކަލް އެޕޮއިންޓީސް އަންނަން ޖެހޭނެ. ތިބޭފުޅުން ޖީއެމްއާރު މި ވައިގެ ބަނދަރު ޖީއެމްއާރު ވެސް ދިނީ ނޫން ހެއްޔޭ؟ ކީއްވެ މިހާރު ކަނޑުގެ ބަނދަރު ދޭތީ ތި ހުރިހާ ކަމެއް ދިމާވާނެ؟ އަޅުގަނޑު ސުވާލަކީ އޭސީސީ ނޫނީ އޮޑިޓަރ ޖެނެރަލް މައްސަލަ ބެލީމަ އާމްދަނީ އެބަ އިތުރުވޭ. މިދިޔަ ސަރުކާރުގަ އެންމެ ދަތިވެގެން ދިޔަ ދުވަސްވަރުގަ އަނެއް އަޅުގަނޑުމެން މިތާ މިތިބޭ ހުރިހާ ބޭފުޅުންގެ މުސާރަ ކުޑަވި 5 ވަރަކަށް މަސް ދުވަހަށް. ނައިޖީރިއާ ކޮންމެސް ޕްރިންސެއްވެސް ދޭނެ 500 މިލިއަން ޑޮލަރު. އެހެންމަ މިގޮތަށް ގޮސް މި ބޭފުޅުން 2-3 ބިލިއަން ޑޮލަރު ހޯދަން މި ތިބީ. ނާގާބިލީތޯ؟ ކިޔޭތަ؟ ނާގާބިލީތޯ؟ ވަރަށް ބޮޑަށް ނާގާބިލްކަމަށް ގަބޫލުކުރަން. އަސްލު ހަގީގަތުގަވެސް އިނގޭތޯ. މިހާރު މިސާލަކަށް ހަމަ އެންމެން މި އުޅެނީ އޮން ދަ ޖޮބް ޓްރޭނިންގ.